އުސޫލެއް ނެތި ރާއްޖޭގަ ފަޅެއް އޮތިއްޔާ އެ ފަޅެއް، ގިރިއެއް އޮވެއްޖިޔާ އެ ގިރިއެއް، ފިނޮޅެއް އޮވެއްޖިޔާ އެ ފިނޮޅެއް، އަދި މީހުން އުޅޭ ރަށެއް އޮވެއްޖިޔާ އެ ރަށެއްވެސް އޮތީ އެކި ގޮތްގޮތުން އުސޫލެއް ނެތި މީސްމީހުންނަށް ދީފަ. އޭގެން ސަރުކާރަށް ވީ މަންފާއެއް ނެތް. އާ ސަރުކާރެއް އާއިރުގަ ރާއްޖޭގަ އޮތީ ސަރުކާރުގެ ހިއްސާ އޮންނަ 21 ކުންފުނި. އެހެން ނަމަވެސް، މިދިޔަ ތިން އަހަރު ވެރިކަން ކުރި ސަރުކާރުގެ މައިގަނޑު ވައުދުތަކުގެ ތެރޭގަ ވިދާޅުވަމުން ގެންދެވީ ސަރުކާރުން ވިޔަފާރިއާ ދުރަށް ވަޑައިގަންނަވާނެ ވާހަކަ. އެކަމަކު އަޅުގަނޑުމެން މި ސަރުކާރުގެ ތެރެއަށް އައިސް ކަންކަން އޮތްގޮތް ބަލާލިއިރު، އެއްކަލަ 21 ކުންފުނި އޮތީ 67 ކުންފުންޏަށް ބަދަލުވެގެން ގޮސް.